ఎటుకను cow, ఎటుకను dog, ఎటుకను ox, ఎటుకను cat, ఎటుకను buffalo, ఎటుకను donkey, ఎటుకను sheep, ఎటుకను goat, ఎటుకను pig, ఎటుకను horse, ఎటుకను camel, ఎటుకను crow, ఎటుకను squirrel, ఎటుకను parrot, ఎటుకను pigeon, ఎటుకను cock, ఎటుకను peacock, red, blue, green, yellow, pink, ఎటుకను yellow, ఎటుకను orange, ఎటుకను purple, ఎటుకను white, ఎటుకను black, ఎటుకను grey, ఎటుకను brown,